ดีๆ FM 102.75 เมกะเฮิรตซ์ คุณกำลังฟังสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม จังหวัดอุบลราชธานี ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ณ วัดพิษโสภาราม ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี หมายเลขโทรศัพท์ 045-218-072 045-218-073 ขณะนี้เวลา 20 นาฬิกา 8 นาที รายการต่อไปขอเชิญท่านผู้ฟังรับฟังรายการ ภาษาคนภาษาธรรมนำชีวิต ดำเนินรายการโดยพระครูเกษมพิษโสภณ เชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่าน ที่กำลังติดตามรับฟังสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม จังหวัดอุบลราชธานี ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถรสมาคม สำหรับค่ำคืนมื้อนี้ เป็นค่ำคืนของวันอาทิตย์ที่ 2 เดือนกุมภาพันธ์ พุทธศักราช 2557 มื้อนี้ขึ้น 3 ค่ำ เดือน 3 อีก 12 วันกะสิถึงวันสำคัญของพระพุทธศาสนา เหลืออีก 12 วัน คือวันมาฆบูชา วันสำคัญทางพระพุทธศาสนา เพราะนั้นญาติโยมชาวพุทธทุกท่านทุกคน ที่มีความเคารพต่อพระรัตนตรัย ก็ขอให้ทุกท่านทุกคนได้เตรียมตนเตรียมตัวเตรียมใจว่าในภาระหน้าที่ของชาวพุทธ เฮาควรสิเฮ็ดหยังในมื้อนั้น และก่อนมื้อนั้น หลังมื้อนั้น หน้าที่ของชาวพุทธควรสิเฮ็ดหยังแน่ ถ้าหากว่าเฮาบ่ได้ใส่ใจในเรื่องจั่งซี้ เอาไปแต่ตามกระแสสังคมโลกเป็นใหญ่ ก็เอิ้นว่าบ่ได้ใส่ใจในภาระหน้าที่ของความเป็นชาวพุทธ สำหรับก่อนอื่นในมื้อนี้ขออนุโมทนาบุญนำสายทานศรัทธาญาติโยมเจ้าภาพ ที่ได้มาถวายความอุปถัมภ์ปัฏฐาก บำรุงสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม เพื่อร่วมกันสร้างกองทุนหนุนกองธรรม ก็มีคุณแม่ใหญ่เบย ขันคำ บำรุงสถานีวิทยุ 100 บาท แม่ใหญ่บุญกอง คล้ายคลึง 100 บาท แม่ใหญ่ใบหวังดี 50 บาท แม่พาด ยอดผา 100 บาท แม่รัตนา ราบุภา 200 บาท แม่สวัยพิมพ์พรหมมา 100 บาท แม่ทองสาพระวัง 100 บาท แม่คำมีคุณประชา 20 บาท แม่สาสิงห์กรม 100 บาท แม่สุนแสงธรรม 100 บาท แม่แดงสำเภา 100 บาท พ่อสำริด ปุรมาบัตร 100 บาท แม่จำรัด ดาภาวัน 100 บาท แม่บุญมีเรื่องสา 100 บาท แม่เที่ยว เคียงวง 100 บาท แม่บุญโฮม ทองเจริญ บ้านแหลมทอง 200 บาท แม่สอน บุญเสนอ บ้านแหลมทอง 100 บาท แม่สนทนา พลล่า 100 บาท แม่ใหญ่ตุ้ม พานทอง 100 บาท นายสำลี คู่ ปูขะถ้ำ 20 บาท แม่พัด ปูขะถ้ำ 40 บาท แม่นางสำเภา 100 บาท เด็กหญิงวิไลวรรณ สมเวียง 19 บาท แม่เคน จูมนา บ้านโนนดอกแก้ว ตำบลกาบิน 100 บาท แม่สำรวย ศรีสิม บ้านโนนดอกแก้ว 100 บาท นายธงชัย คงยิ่ง บ้านโนนดอกแก้ว 100 บาท แม่วิธิดา สิงหา บ้านโนนดอกแก้ว 100 บาท นายธวัชชัย คำอ่อน บ้านโนนดอกแก้ว ตำบลกาบิน 100 บาท ต่อมาก็มีคุณยายเพ็ง สุยะลา พร้อมครอบครัว บ้านหนองไซเด่น ตำบลคำป้อม 100 บาท แม่ดวงตา เคนศรี พร้อมครอบครัว 100 บาท แม่รักประสิทธิ์ บัวลอย 100 บาท แม่หอมอ่อน พรหมจันทร์ 100 บาท นางเป้า ท้าวโท บ้านท่าประซุ่ม เมืองสองคอน 200 บาท แม่ใหญ่นิด สุขเสริม บ้านอีเติง ตำบลหัวนา 500 บาท แม่ชีพัด บุญทาบ วัดบ้านเป้า 100 บาท นางขจร สามัคคี บ้านพอกน้อย 100 บาท คณะชาวบ้านพอกน้อย บำรุงสถานีวิทยุ 440 บาท แม่กาย บ้านท่าเดือ 50 บาท แม่นง บ้านท่าเดือ 50 บาท แม่ปิง บ้านท่าเดือ 50 บาท นางศรี บ้านท่าเดือ 20 บาท แม่คำใส ท่าเดือ 100 บาท วัดคึมพอก ตำบลหนองนกทา บำรุงสถานีวิทยุ 1,000 บาท ต่อมาก็มีงานฌาปนกิจศพคุณแม่กลม แก้วลี่ ญาติธรรมลูกหลานทำบุญอุทิศให้ 500 บาท แม่ชีสุทธิการ วัดพิษโสภาราม 20 บาท ต่อมากะคุณแม่บัวไล่ วงศ์มั่น บ้านหนองเต่า ตำบลพังเคน อำเภอนาตาล นี่คุณแม่เพิ่นเป็นเจ้าภาพรายเดือน เดือนละ 200 บาท เพิ่นถวายมาเทื่อเดียว 2,400 บาท ต่อมาก็มีเด็กชายจารุเดชา พูนเพิ่ม บ้านหนองผือ บำรุงสถานีวิทยุ 200 บาท พ่อบุญทง แม่สมัย พงเพชร บ้านนาหนองแดง อำเภอ โอ้ ขออภัย ตำบลป่าก่อ อำเภอชานุมาน บำรุงสถานีวิทยุ 500 บาท คุณพ่อชวลิต สายหอม บ้านเกษมสุข อำเภอปทุมราช บำรุงสถานี 200 บาท แม่สวนชาดา บ้านเกษมสุข อำเภอปทุมราช 200 บาท แม่นงคิด ชาดา บ้านเกษมสุข ปทุมราช 40 บาท แม่เจียง สมภพ บ้านสร้อย อำเภอพนา 100 บาท แม่ตู้ บุญธรรม บ้านสร้อย อำเภอพนา 100 บาท แม่คำมี คำมูล บ้านสร้อย อำเภอพนา 100 บาท พ่อจำนง ปูคะถ้ำ บ้านสร้อย อำเภอพนา 100 บาท คุณแม่แย้ม บุญธรรม บ้านสร้อย อำเภอพนา 100 บาท นายทรัพย์ โมกขไส บ้านสร้อย 100 บาท แม่อุทร รอบโลก บ้านสร้อย 20 บาท แม่นวลชวี นารินทร์ บ้านสร้อย อำเภอพนา 600 บาท อันนี้เพิ่นเป็นเจ้าภาพรายเดือนว่าซั่น ตามที่เพิ่นเขียนไว้ แม่บัวพันธ์ สินชาติ บ้านสร้อย 100 บาทเนี่ย เป็นเจ้าภาพรายเดือน นางสาวเจนจิรา กิจบำรุง อำเภอพนา 100 บาท เป็นเจ้าภาพรายเดือน พระบุญมี ทองนำ โอ้ พ พระบุญมี ทองนำ วัดนาสะอาด บำรุงสถานีวิทยุ 500 บาท แม่นันทา พร้อมน้อย บ้านตำแย บำรุงสถานีวิทยุ 100 บาท แม่หนู โอ้ ขออภัย คุณพ่อหนู คุณแม่วิไล นายวานิชชาดา บ้านเกษมสุข บำรุงสถานีวิทยุ 30 บาท นายศักดา สืบเคน บ้านเรืองอุดม บำรุงสถานีวิทยุ 500 บาท คุณแม่พันธุ์ โอสถศรี บ้านทรายพูน บำรุงสถานีวิทยุ 1,300 บาท นางรจนา ทองทัพ บ้านนาแม่ ตำบลแก้งเหนือ เป็นเจ้าภาพรายเดือน เดือนละ 100 บาท นายประมูล ดำบัน บ้านนาแม่ ตำบลแก้งเหนือ เป็นเจ้าภาพรายเดือน เดือนละ 100 บาท คุณแม่เสถียร ดาโรจน์ เดือนละ 120 บาท นางสาวเดือนเพ็ญ จันดียืน เดือนละ 200 บาท ที่ได้มาบริจาคปัจจัยในมื้อนี้ ขออนุโมทนาบุญกับสายทานศรัทธา ญาติโยมเจ้าภาพทุกท่าน ทั้งที่เอ่ยนามก็ดี บ่ได้เอ่ยนามก็ดี ถือว่าเจ้าภาพทั้งหลายได้มาบริจาคจตุปัจจัย ให้การสนับสนุนรายการธรรมะ ก็ขอให้ทุกท่านทุกคนได้ระลึกนึกถึงว่าในสังคมยุคปัจจุบันนี้ยิ่งมีความจำเป็นในการที่จะสื่อสารเรื่องธรรมะ เพื่อให้สังคมมวลมนุษย์เฮามีความอยู่เย็นเป็นสุข ที่ใดขาดธรรมะที่นั่นเป็นทุกข์ สังคมใดขาดศีลขาดธรรม สังคมนั้นก็มีความเป็นทุกข์ ดังนั้นญาติโยมทั้งหลาย การที่จะเยียวยาอาการป่วยใจของสังคมปัจจุบันต้องอาศัยธรรมโอสถเท่านั้น ดังนั้น สถานีวิทยุพระพุทธศาสนาของเฮา ถึงแม้นว่าเป็นสถานีน้อยๆ ฟังได้บ่ไกล อย่างเช่นว่าเขมราฐ ในตลาดเขมราฐ ก็ฟังบ่ได้ ก็มีเยอะแยะ ถึงปานนั้นเฮาก็ยังตั้งอกตั้งใจพยายาม ส่งเสียงธรรมะออกอากาศเพื่อให้ผู้ที่สนใจ เพื่อที่จะได้สดับรับฟัง เกิดประโยชน์โสตถิผล ดังนั้น ขอให้เจ้าภาพอย่าได้น้อยเนื้อต่ำใจ ขอให้เจ้าภาพทุกท่านทุกคน ได้ภาคภูมิใจว่าเฮาผู้หนึ่งได้ซอยการทำงานเผยแผ่พระพุทธศาสนา อันเป็นพระธรรมคำสอนทางพระพุทธศาสนานี่ ให้กระจายออกไปสู่สังคม เพื่อเป็นการซอยเหลือประเทศชาติบ้านเมือง ซอยศาสนาอีกมุมหนึ่ง ถือว่าไทเฮาทั้งหลายได้เสียสละส่วนนี้ให้เป็นประโยชน์ต่อสังคม ก็ควรสิได้ภาคภูมิใจดีใจ ขออนุโมทนาบุญนำสายทานศรัทธาพ่อแม่พี่น้อง สำหรับมื้อนี้นั้น อาตมาภาพได้เดินทางไปมุทิตาสักการะงานวันคล้ายวันเกิดของพระอาจารย์ ก็คือพระครูภาวนาธรรมวิสุทธิ์ วัดสุทธิวนาราม อำเภอปากคาด จังหวัดบึงกาฬ เพิ่งกลับมาฮอด เสร็จแล้วก็มาเตรียมโตเข้ารายการ อันนี้ก็มื้อวานมื้อคืนบ่ได้มาเข้ารายการ ก็เพราะว่ามีกิจอันสำคัญที่ได้มีความเคารพนับถือครูบาอาจารย์ ก็ได้เสียสละเวลาส่วนนี้หม่องนี้ไปเพื่ออีกส่วนหนึ่ง ก็เอิ้นว่าได้ไปทำหน้าที่ในนามของวัดพิษโสภาราม เพราะว่าพระอาจารย์ที่ชาวบ้านฮู้จักกันก็คือหลวงตาสมพร เพิ่นก็ได้มาสนับสนุนวัดพิษโสภารามนี่มาโดยตลอด เมื่อในถึงวาระกิจกรรมอันสำคัญจั่งซี้ก็อาตมาพร้อมทั้งเพื่อนสาธมิกรูปสองรูปก็ไปในนามตัวแทนวัดพิษโสภาราม อันนี้ก็เป็นสิ่งหนึ่งที่จำเป็นต้องได้ ปารายการไปนะ ก็คิดว่าญาติโยมทั้งหลายก็คงสิเข้าใจ สำหรับมื้อนี้ อนุโมทนาบุญก็ผ่านมาแล้ว แล้วก็ต่อไปก็นิมนต์อาจารย์พระครูศรีสุตาลังการได้ทักทายท่านผู้ฟังอยู่ทางบ้านก่อนครับ ความดีมีให้สร้าง ทางดีมีให้ย่าง เปรียบคือทางย่างได้ ดีนั่นก็พ้องกันท่านเอ๋ย ขอน้อมต่อพระรัตนตรัย กราบคารวะพระอาจารย์ที่เคารพครับผม กราบพระเถรานุเถระ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมทั้งหลายทุกท่านทุกคนที่ฟังรายการภาษาคนภาษาธรรมนำชีวิต มื้อนี้ได้มาร่วมรายการนั่งคนละฝั่งกระจกกับพระอาจารย์พระครูทั้งสองรูป มาสองรูป พระอาจารย์พระครูปริยัติก็ติดศาสนกิจในทางพุทธศาสนา ในมื้อนี้ถึงจะใดก็ตาม พระอาจารย์เพิ่นก็อนุโมทนาบุญ แล้วก็นำเรื่องราวสิ่งดีๆมาเล่าสู่ฟังแต่เบื้องต้น ในมื้อนี้ก็ผมก็ได้มาร่วมแล้ว พระอาจารย์สิพาไปไสก็สิตามครับผม มื้อนี้คือสิบ่ไปดอก เมื่อย บ่ไป นั่งอยู่คนละสองฝั่งนี่แหละเนาะ เพราะว่าเหลือเวลาอีก 12 วันเท่านั้นครับ สิฮอดวันสำคัญ ที่ต้องมาเว้า มาย้ำ มาเตือน มาตอกซ้ำย้ำเตือนอยู่เรื่อยๆนี่ เพื่ออยากให้ญาติโยมสาธุชนของเฮานี่ ซอยกันสนับสนุน และกะให้ความสำคัญ และกะมีความตระหนักในความเป็นชาวพุทธ ครับ คือมื้อนี้ก็ได้อุทาหรณ์ตรงที่ว่า มื้อนี้ไปมุทิตาสักการะ วันคล้ายวันเกิด เว้าภาษาโลกๆ ครับ เว้าภาษาคน เว้าภาษาคนว่า บุญวันเกิดหลวงตาสมพร ครับ เพิ่นก็มีเหตุผลอยู่อย่างหนึ่งว่า เพิ่นบ่เอาวันที่ โอ้ เพิ่นบ่ได้เอาวันที่ของเดือน การโคจรของตะเว็น แต่เพิ่นเอาว่าวันขึ้น 3 ค่ำเดือน 3 ของทุกปี ครับ มันสิถืกวันที่ใดบ่สน แต่คันขึ้น 3 ค่ำเดือน 3 แม่นโลด ครับ นั่นคือว่าเพิ่นสิทำบุญวันคล้ายวันเกิดของเพิ่น 3 ค่ำเดือน 3 ครับ มื้อขึ้น 3 ค่ำเดือน 3 ก็คือมื้อนี้ ครับ อันนี้ก็เพิ่งได้ฮู้จัก เพราะว่าเพิ่งได้ไปร่วมเป็นกิจเป็นการ ไปในนามวัดพิษโสภาราม ครับ ขาน้อยไปก็บ่มีหยังหลายดอก ก็ได้แผ่นซีดีธรรมะของพระเดชพระคุณแหน่ แล้วก็ประวัติของพระเดชพระคุณหลวงพ่อที่พระอาจารย์ไมตรีเพิ่นเทศน์ ที่ได้แจกญาติแจกโยมไปนี่ล่ะ ก็จักแม่นจักร้อยแผ่นบ่ได้นับ เต็มกล่องลังหนึ่งก็ไปถวายเพิ่น พอได้กระจายขยายธรรมะไป แต่ว่า ครับ อันนี้ก็ไปเพาะไปโม้นำเพิ่น ตามกำลังศรัทธา พระครู อาจารย์พระครูปริยัติ หน้าแมด เจ้าคณะตำบลเกียงเหนือ เพิ่นติดธุระ เพิ่นไปนำบ่ได้ ครับ เพิ่นก็บริจาคยานเด้ อ๋อ บริจาคยาน บริจาครถ ให้เอารถไปได้ แต่ว่าเอามาฮอดแล้วก็เอาไปคืนเพิ่นนั่นล่ะ ครับ บ่อยากว่ายืมหั่นนะ ถือว่าเพิ่นบริจาคยานพาหนะ ให้ได้รับความสะดวกสบาย นอกจากนี้ก็มีอาจารย์สมัคร ปัญญายง เป็นผู้ทำหน้าที่โชเฟอร์ พาไปพามา ครับ ด้วยความเรียบร้อยปลอดภัย ก็ได้ คือสิได้บุญหลายเติบอยู่ เพราะหนึ่ง ไปด้วยความศรัทธา เพื่อนสาธมิกไปนำกันกับพระครูสุตตะ ครับ พระสมุนิต เจ้าอาวาสฮ่องไผ่ กับเจ้าอาวาสวัดนาฬิกาวาส ครับ ไปนำกัน ต่างรูปต่างท่านก็ถือว่าเป็นลูกศิษย์พระอาจารย์เพิ่นคือกัน ไปนำกันก็ม่วน ไปด้วยความสุข มาก็มีความสุข ครับ ละบาดนี้ครับอาจารย์ คันสิเว้าไปถึงประวัติศาสตร์ เมื่อ 2,602 ปีผ่านมา ครับ มีเหตุเกิดขึ้นเป็นประวัติศาสตร์คือกัน เด้ ก็คือเหตุการณ์สำคัญที่เกิดขึ้น นี่ละ อีก 12 มื้อสิฮอดนี่ ครับ ฮอดขวบ ฮอดขวบ คือเหตุการณ์สำคัญที่เกิดขึ้น เพิ่นเอิ้นว่าวันมาฆบูชา ตามพุทธประวัติ และบัดทีนี้ อยากให้อาจารย์เฉลยไปทีละข้อซะก่อน เหตุการณ์สำคัญสี่ข้อนี่ จั่งสูหลีกกันไปเทื่อละข้อ เทื่อละข้อ ครับ เช่นว่า เอาข้อหนึ่งจั่งซี้ อาจารย์มีว่าจั่งใดแหน่ สี่ข้อ เหตุการณ์สำคัญที่เกิดขึ้น ครับ ทั้งสี่ประการที่เพิ่น ครับ บอกว่าเป็นวันมหัศจรรย์ หรือวันเป็นเหตุมหัศจรรย์เกิดขึ้นพร้อมกันทั้งสี่ประการ คือวันนั้นเป็นวันมาฆบูชา วันมาฆบูชามีเหตุอัศจรรย์อยู่สี่ประการที่เกิดขึ้น ก็คือหนึ่งละ มื้อนั้นเป็นวันตรงกับวันเพ็ญ 15 ค่ำ นี่ เดือน 3 ซึ่งพระจันทร์เสวยฤกษ์มาฆฤกษ์ อันนี้คือเหตุอันที่หนึ่งอัศจรรย์ ครับ อันที่สองคือมื้อนั้นเป็นมื้อที่พระสงฆ์จำนวน 1,250 รูป มาประชุมกันโดยบ่ได้นัดหมาย ต่างคนต่างอยากมาเฝ้าพระพุทธเจ้า ครับ มารวมกันอยู่ที่วัดเวฬุวัน ครับ เมืองราชคฤห์แคว้นมคธ เพื่อสักการะพระสัมมาสัมพุทธเจ้า อันนี้เหตุอันที่สอง ครับ เหตุสำคัญอันที่สามคือพระสงฆ์ที่มาประชุมกันทั้งเบิดนั้นล้วนแต่เป็นพระอรหันต์ที่เป็นผู้ได้อภิญญาทั้งเบิดเลยล่ะ อภิญญาหก อภิญญาหก นี่เป็นสิ่งหนึ่งที่มหัศจรรย์ที่มันบ่น่าเป็นไปได้ แต่ก็เป็นไปแล้ว บอกง่ายๆว่าคุณสมบัตินี่มีคุณสมบัติประเภทเดียวกัน ประเภทเดียวกัน เป็นพระอรหันต์ขีณาสพ พร้อมทั้งเป็นผู้มีอภิญญาหก มาตั้ง 1,250 และก็เหตุอัศจรรย์อันที่สี่ก็คือ พระสงฆ์ทั้งเบิดนั้นได้รับการอุปสมบทหรือว่าได้รับการบวชจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า คือกันเบิดอีก ครับ และก็บวชด้วยแบบเอหิภิกขุอุปสัมปทา คือจั่งใดครับบัดนี้ คือการที่พระองค์ตรัสสั้นๆว่า เธอจงเป็นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว เธอจงประพฤติพรหมจรรย์เพื่อกระทำที่สุดแห่งทุกข์โดยชอบเถิด พอตรัสคำจั่งซี้จบปุ๊บ ผมเผ้าตลอดถึงเครื่องทรงของฆราวาสหายไป เครื่องทรงของพระภิกษุมาสวมกาย โอ้ ทันที อันนี้เอิ้นว่าเอหิภิกขุอุปสัมปทา ครับ บวชเพราะอาศัยบุญของผู้บวชเองนั่นแหละเป็นเหตุ อาศัย โอ้ พระองค์พิจารณาแล้วว่าผู้นี้บวชแบบเอหิภิกขุอุปสัมปทาได้บ่ สำเร็จ พอทราบว่ามีบุญพอบวชได้ เพิ่นก็ตรัสแนวนี้เลย 1,250 บ่แม่นน้อย นี่คือสี่ประการที่เป็นเรื่องอัศจรรย์ ที่เกิดขึ้นในวันเพ็ญเดือน 3 ครับ ในวันเพ็ญเดือน 3 15 ค่ำเดือน 3 เหตุการณ์สี่อย่างนี่ คันเอิ้นอีกอย่างหนึ่งอาจารย์ เอิ้นแบบมีวิชาการนะ จังว่าเพิ่นว่าจั่งใดก็ ก็คือเกี่ยวกับเรื่องเป็นตาเงิด สี่อย่างนี่ล่ะ ครับ เอิ้นว่าเป็นวันจาตุรงคสันนิบาต จาตุแปลว่าสี่ สันนิบาตก็แปลว่ามารวมกัน มารวมกัน ด้วย ด้วยเหตุสี่ประการ เหตุอัศจรรย์สี่ประการ เอา จั่งซั่น บาดนี้คันสิถอดใจความแล้ว ก็คือว่าเหตุการณ์เกิดขึ้นนี่ เป็นหยังบาดนี้คือว่าสำคัญ ครับ ก็เพราะว่าพระพุทธเจ้านี่ เพิ่นได้ถือโอกาส อัสสจอหันกรัญญอสี่ประการนี่เกิดขึ้นแล้ว เพิ่นก็เลยถือว่าเป็นฤกษ์งามยามดีแล้ว เพิ่นก็เลยได้แสดงโอวาทปาติโมกข์ ครับ ถือว่าเป็นโอกาสที่มาพ้อกัน โดยบ่ต้องนัดหมาย เพิ่นบ่ปล่อยโอกาสให้ผ่านไป ครับ จึงได้ให้โอวาท โดยมีหลักการสาม อุดมการณ์สี่ วิธีการหก ครับ นี่ สามอย่างสามเรื่องนี่ครับ คันสิเว้าแบบสมัยใหม่เอิ้นว่า เพิ่นให้วิชาการ ครับ ประทานวิชาการ แล้วก็เว้าง่ายๆว่า คล้ายๆว่าให้แผนที่ แล้วก็ให้เดินไปตามแผนที่นี่ แม่น คันสิเว้าภาษาสมัยใหม่ก็ว่าวางแผน คือเพิ่นคล้ายๆกับว่า ในเมื่อมารวมกันแล้ว ก็เลยให้แบบ เพราะที่ผ่านมายังบ่เคยให้อิหยัง ตั้งแบบอุดมการณ์สี่ประการนี่ก็บ่ธรรมดาคือกัน ครับ ที่นี่ที่บอกว่าอุดมการณ์สี่นี่มันมีหยังแหน่พระอาจารย์นะ ต้องเริ่มจากหลักการก่อนครับ หลักการก่อน หลักการก็ คันเว้าตามวิชาการนี่ พ่อใหญ่แม่ใหญ่อาจสิฟังยากแหน่จักหน่อย หลักการก็คือหลักคำสอนที่ควรปฏิบัติว่าซั่นซะ ครับ คันสิเว้าภาษาพ่อใหญ่แม่ใหญ่เข้าใจง่ายก็ หนึ่ง บ่ให้เฮ็ดบาป โอ้ บ่ว่าสิบาปทางวจี ทางเว้า ทางกาย ทางใจ ครับ บอกว่าไงว่า ไม่ให้ทำบาปทั้งปวง สอง ทำกุศลให้ถึงพร้อม สาม ทำจิตให้บริสุทธิ์ นี่หลักการสามอย่าง ครับ แล้วกะบ่ได้มีคำว่าล้าสมัย ทันสมัยใหม่เสมอ บ่ได้ล้าสมัย หลักการสามประการนี่ บ่ว่าสิเพศใด วัยใด ชาติใด ภาษาใด ศาสนาใด นำไปปฏิบัตินี่ได้ผลหมดครับ บ่ได้เลือกชาติศาสนา เอิ้นว่าเป็นสแตนดาร์ดสากลโลก ครับ เฮ็ดบาปบาป เฮ็ดบุญบุญ บ่ได้จำกัดชาติศาสนา บ่มีครับ พระพุทธเจ้าเพิ่นมีโลกทัศน์กว้าง สมกับว่าเพิ่นเป็นผู้รู้แจ้งโลก แต่ว่าบางคนก็อาจสิมีคือกันเด้ ครับ ตัวนี้นิมนต์อาจารย์พระครูศรีเฉลย บางคนก็ข้องใจได้ครับว่า อ้าว บาปก็เซาเฮ็ดแล้ว บุญก็เฮ็ดแล้ว อีหยังคือยังสิให้ทำจิตใจให้ผ่องใสอีกอยู่ ครับ ตัวนิมนต์อาจารย์เฉลย สาเหตุที่ต้องทำจิตให้สะอาดบริสุทธิ์ ก็หมายความว่า ตามหลักแล้ว การละชั่วทำดีนั้นเป็นฐาน เป็นหลัก หรือว่าเป็นฐานเบื้องต้นที่จะนำไปสู่ความผ่องใสทางจิตใจ คือเฮ็ดหยังก็ให้สุด ขุดหยังให้ถึง บ่แม่นละแต่ชั่ว แต่ว่าความดีบ่ทำ มันก็บ่สมบูรณ์ อันนี้ทำแต่ความดีแต่ชั่วบ่ละ ก็บ่สมบูรณ์ เพราะนั้นตรงนี้เพิ่นจึงบอกว่า ถ้าละชั่วแล้วได้ทำดีแล้ว สิ่งที่ประเสริฐที่สำคัญที่สุดคือตัวจิตใจนี่มันจะจั่งบ่กลับไปเฮ็ดชั่วอีก ก็คือพยายามเฮ็ดให้มันสะอาดบริสุทธิ์ ในทางพุทธศาสนาในคำว่าบริสุทธิ์ผ่องใสนี่หมายถึงว่าปราบกิเลสให้มันเบิด เพื่อจะบ่ได้มาเกิด บ่มาได้มีโทษมีกรรม มาเฮ็ดชั่วเฮ็ดดีลำบากต่อไปอีก คือถ้าจิตสะอาดบริสุทธิ์แล้ว ตัวนี้ตัวยอด แล้วก็ตัวจบพรหมจรรย์ ทางพุทธศาสนาว่าจบพรหมจรรย์ จั่งซี้ครับอาจารย์พระครู ผมก็มีแนวความคิด คิดได้อีกแนวหนึ่ง ครับ ขอแจมอาจารย์ไปนำ ครับ เอาล่ะ คันว่าบาปก็เซาเฮ็ด โอเค สอง บุญก็เฮ็ดแล้ว แต่อย่าลืมนะครับ สมมุติว่านาย ก บ่เฮ็ดละ ฆ่าสัตว์ตัดชีวิตนี่งด บาปอิหยังก็บ่เฮ็ด ครับ บุญก็เฮ็ด ยกตัวอย่างมื้อหนึ่งซื้อพัดลมไปถวายพระ บอกพระว่าเขียนชื่อข้าน้อยติดไว้นี่เด้อ ครับ แต่พระลืมเขียน เมื่อลืมเขียนมาเห็นมาเทื่อหน้าก็ยังบ่เห็นชื่อเจ้าของติดอยู่ในพัดลม คิดจั่งใดครับ ถ้าใจบ่บริสุทธิ์ ก็คิดว่าอุตส่าห์ทำบุญมาแล้วบ่เอื้อเฟื้อ บ่ลงชื่อให้ น้อยใจเด้ครับ น้อยใจ เบิดศรัทธา นี่ครับ นี่แหละครับ นี่แหละพระพุทธเจ้าเพิ่นยังบอกให้ทำจิตใจให้บริสุทธิ์ ถ้าจิตใจบริสุทธิ์แล้ว โอ้ย เพิ่นลืมก็ซ่างเพิ่นแล้ว เฮาทานแล้ว บุญเฮาก็ได้แล้ว เข้าใจนะครับอาจารย์ ความน้อยเนื้อต่ำใจสิบ่มี นี่ หม่องมันอยู่นี้ เพิ่นจั่งว่า แม่นสิงดเว้นบาปแล้วก็จริง บุญก็ทำแล้วก็โอเค แต่ว่าที่ขาดบ่ได้คือใจนี่สำคัญ ครับ จิตเป็นนายกายเป็นบ่าว ถ้าจิตบ่บริสุทธิ์บัดแม่นบ่ มีนอกมีในนี่จังน้อย โอ้ย อาจารย์พระครูศรีนี่ก็จักจังเนาะ ว่าให้เขียนชื่อใส่ก็ยังบ่เขียนใส่ มาสองเทื่อก็ยังบ่เห็นชื่อผู้ข้าอยู่ เป็นต้นเด้ครับนี่ เทื่อหน้าบ่เฮ็ดอีกจ้อย บ่ได้ยินแล้วครับบัดนี้ ครับ เพราะฉะนั้นก็ยกตัวอย่างอุปมาประไมยเปรียบเทียบให้ญาติโยมได้เห็นง่ายๆ ว่า มันเป็นจั่งซี้สาเหตุ ถ้าพูดถึงว่ามีคำถามมาว่า เป็นหยังยังต้องให้ทำจิตบริสุทธิ์อยู่ ก็เพราะจั่งซี้ ครับ เพิ่นจั่งว่าต้องใจนี่ต้องบริสุทธิ์ เพิ่นจั่งมากำกับอันท้ายนี่คือหลักการสำคัญที่สุดเลย ถ้าผู้ใดจิตบริสุทธิ์แล้วบัดนี้ ก็เอิ้นว่าปัญหาน้อยลง เฮ็ดหยังก็บ่มีปัญหา คันใจบริสุทธิ์ ถ้าใจบ่บริสุทธิ์ครับบัดนี้ ความเลวร้ายเกิดขึ้นในทุกเรื่อง ฆ่าก็ได้ครับ ทำร้ายอาฆาตกันก็บ่มีปัญหาครับ ได้หมด ครับ ถ้าใจบ่บริสุทธิ์นี่ มันเป็นแนวนั้น สรุปแล้วถ้าผู้ใดปฏิบัติได้หม่องนี้ถือว่าพัฒนาจิต จิตสูงขึ้น นับตั้งแต่มีความเอื้อเฟื้อเผื่อแผ่ บ่มีความคดความโกง บ่มีความทุจริตกับผู้อื่น ครับ ปัญหาสังคมก็ดีขึ้นนี่ครับ เพราะว่าหลักสำคัญคือฐานใจ ครับ ที่ว่าไปทำชั่วหรือว่าไปทำความดีก็เกิดจากใจ เกิดจากใจ ก็จะใจ ถ้าว่าจิตสะอาดบริสุทธิ์แล้ว เรื่องความดีความชั่วนี่ เอาไว้ทีหลัง ครับ แต่ต้องบริสุทธิ์จริง ๆ ถ้าใจบริสุทธิ์นี่คือทุกอย่างเน้นด้วยความถูกต้องเป็นธรรม ครับ และเมตตา ครับ แต่ว่า ด้วยเหตุด้วยผล ครับ แต่ว่าก่อนสิฮอดจิตสะอาดบริสุทธิ์นี่ ที่บอกว่าให้ละชั่วทำดี เป็นการเตรียมการ เป็นการฝึกเจ้าของ ครับ ฝึกไปเรื่อยๆ จนกว่าถึงขั้นว่าสามารถทำจิตให้สะอาดบริสุทธิ์ได้ ครับ แต่พอถึงสะอาดบริสุทธิ์แบบถาวรแล้วนี่ เรื่องละชั่วทำดีนี่ ก็เบิดปัญหาไป เบิดปัญหาไป บอกง่ายๆว่า คันแม่นหญ้าคาก็ฮากมันตายนะครับ ฮากตายแล้ว แม่นสิใส่ปุ๋ยก็เซิน สิดินดำน้ำซุ่มปานใดก็เซิน ครับ บ่งอกอีก เพราะฮากมันตายละ แม่น อันนี้คือความหมายบอกว่าพยายามทำจิตสะอาดบริสุทธิ์ แต่ว่าก่อน ถ้าผู้ใดบ่ทันคุ้นเคยในการละชั่วทำดี ให้มาเริ่มต้นจากละทีละน้อยก่อน ครับ ทำดีทีละมากๆขึ้น ให้ความดีมากขึ้นเลย พอไปถึงจุดหนึ่งแล้ว จิตจั่งสิสามารถให้สะอาดบริสุทธิ์ได้ ครับ พอจิตสะอาดบริสุทธิ์แบบถาวร คือได้บรรลุเป็นพระอรหันต์แล้ว เรื่องละชั่วทำดีนี่ เอาไว้ทีหลังเลย บาดนี้ มัน บ่ต้องไปกังวล คันสิอุปมาอีกอย่างหนึ่งนะครับอาจารย์ คันสมมุติว่าซักผ้าเนาะ ครับ เอ้า ผ้าเฮาสกปรกเปื้อนมัน เอาแช่แฟบอย่างเดียวบ่หย่อง มันสิเป็นจั่งใด ใส่ไว้จักชั่วโมงหนึ่ง บ่ฮอดยามแล้วก็ซาวๆน้ำไปตากปึ๊บโลด บ่บิดบ่ปั่นบ่หย่อง ครับ ถามว่ากลิ่นแฟบมีบ่ มีครับ ถามว่าสะอาดบ่ หลอนบ่ อันนั้นบ่รับรอง มันก็จั่งซี้ครับ เพราะว่าหยัง งดทำบาปแล้ว แล้วก็บุญก็เฮ็ดแล้ว นี่แหละครับ ตัวสุดท้ายนี่ แม่นสิใส่น้ำ สิใส่แฟบ แม่นสิตากแล้วก็ตาม การซักเนี่ยมันต้องหย่องนำเด้ ครับ อันหย่องนี่คือหมายถึงว่าฝึกจิตฝึกใจครับ มันละเอียด ของที่มันเป็นคราบสกปรกมันก็สิหลุดออกจากน้ำ จากผ้า ซาวน้ำก็ต้องหย่องไปนำ ซาวน้ำหย่องไปนำ จั่งสิออกเด้ ครับ การทำจิตใจให้บริสุทธิ์นี่จึงจำเป็นจะต้องทำอยู่บ่อยๆ และก็ทำอยู่ตลอดจนกว่าสิฮอดไสครับ จั่งสิเซาเฮ็ด จนกว่ามันสิเบิด จนกว่าสิขาวสะอาด อันนี้ก็ฮอดมื้อวันที่ขึ้น 15 ค่ำเดือน 3 นี่ ตอนนี้ยังเหลือเวลาอีก 12 วัน สิฮอดมื้อนั้น ครับ ญาติโยมบ้านเฮา แต่ว่ามื้อนั้นมันตรงกับวันทางอีกทางหนึ่ง ทางไหนครับ ทางศาสนาคริสต์ คือวันวาเลนไทน์ แต่ก่อนปกติวันวาเลนไทน์บ่ปิดงาน บ่ปิดทางราชการ แต่ว่ามื้อนั้นวันที่ 14 กุมภาพันธ์น่ะปิด เขาก็เลยสงสัยว่าเป็นหยังคือปิด เพราะว่ามันมีวันมาฆะนำ ครับ เพราะนั้นต้องยกยอดให้ว่าวันมาฆะเป็นวันที่มีความหมาย ชาวพุทธส่วนใหญ่จึงเรียกร้องให้พากันปิด ทางหน่วยงานราชการจะได้ไปทำบุญกุศล ไปปฏิบัติหน้าที่ของความเป็นศาสนิกชน ครับ แล้วเมื่อปิดแล้วก็ขอให้ได้มีโอกาสได้ไปประกอบคุณงามความดี ละชั่วทำดี ไปทำจิตให้สะอาดบริสุทธิ์ อยู่สถานีเฮามีทุกคำตอบครับ ครับ วันวาเลนไทน์คือหยังมื้อนี้บ่ทันตอบนะ บ่ทันตอบครับ แต่ว่าสิตอบให้ฟังมื้อใหม่ ครับ มีประวัติความเป็นมาส่ำใด ละวันมาฆะนี่ เฮาเป็นผู้รับผิดชอบโดยตรง เฮาต้องอธิบายขยายความให้มากๆ คือญาติโยม ถ้าหากว่าชาวพุทธเฮาบ่ให้ความสำคัญเด้ครับอาจารย์พระครู ครับ อย่าสิลืมว่ายุคสมัยปัจจุบันนี่เขาเอิ้นว่ายุคแย่งศาสนิก ครับ คันเว้าภาษาโลกๆ ก็เอิ้นว่าแย่งมวลชน ครับ ผู้ใดมีหมู่มีพรรคมีพวกหลาย เฮ็ดหยังชนะ แต่ถ้าพูดถึงว่าพุทธศาสนาเฮา ถ้าอุบาสกอุบาสิกาหรือว่าพุทธศาสนิกชน บ่สนใจใคร่ในพระธรรมคำสอนของทางพระพุทธศาสนา บ่ให้ความสำคัญ เอาแต่เรื่องขี้หมูลาขี้หมาแห้งมาแปะมาอ้างว่าบ่อยากเข้าดอกวัด เพราะจั่งซั้น เพราะจั่งซี้ ครับ แต่ว่าเรื่องดีๆ บ่สนใจ เอาแต่เรื่องขี้หมูลาขี้หมาแห้งมาอ้างแล้วก็บ่เฮ็ดดี อันนี้ถืกสูตรบ่ครับ คือตรงหนึ่ง หากว่าเฮาบ่ เอาใจใส่อย่างที่พระอาจารย์พระครูว่านั่น มันก็สิเบิดไป คือรุ่น ณ พ่อแม่ ณ ปัจจุบันนี่เข้าใจ แต่หากว่าบ่ได้รับการปลูกฝังถ่ายทอด บ่เล่าสู่ฟังว่าวันมาฆะเป็นวันสำคัญอย่างใด ลูกหลานเขาก็สิห่างไป สุดท้ายหาผู้ที่จะมารณรงค์หรือว่าปฏิบัติกิจในวันสำคัญบ่มี ครับ เพราะว่า พ่อแม่บ่ปลูกฝัง นี่แหละ บ่เอาใจใส่ เพิ่นเอิ้นว่าไม่เริ่มที่พ่อ ไม่เริ่มที่แม่ ไม่แก้ที่พ่อ ไม่ก่อที่ลูก ไม่ปลูกที่ครูอาจารย์ ครับ คือเว้าง่ายๆ ว่าบ่เริ่มต้น บ่มีจุดเริ่มต้น แต่พ่อแต่แม่แต่เฮานี่ เป็นไดอาจารย์พระครูว่า ยามกินข้าวแลง มื้ออื่นนี่ไปจังหันเด้อบักหำ แม่นบ่ ครับ พ่อแม่บอกได้ คันพูดถึงว่าพ่อแม่ไปบ่ได้ เพิ่นมีเวียกสำคัญ เพิ่นก็สิบอก อีนางเด้อ บักหำเด้อ ไผสิไปวัดมื้ออื่น พ่อไปบ่ได้ แม่ไปบ่ได้ ไปจังหันได๋ เพิ่นก็สิเริ่มเล่าให้เรื่องให้ฟังในบาดนี้ ครับ ว่าเป็นหยังจึงต้องไปจังหันนั่น โยมก็ไปจังหันหลายอยู่ เพิ่นสิสันหมดบ่ คันสิเว้าภาษาหลอนๆ แต่เพิ่นก็อธิบายความสำคัญให้ฟังบาด ผลสุดท้ายอยากไปเด้ครับ ครับ คือให้บอกโดยมีเหตุมีผล ครับ ความเป็นไปเป็นมาตลอดถึงผลดีผลใดที่เกิดขึ้นจากการไปทำหน้าที่ คือความหมายพ่อแม่บ่แม่นว่าให้ไปอย่างเดียว บังคับอย่างเดียว ครับ ซุมื้อนี้ลูกหลานของเฮามันเป็นยุคที่เขาอยากรู้เหตุผล แต่ถ้าให้มีเหตุผลแล้ว เขาเข้าใจแล้ว เขาจะเกิดความรับผิดชอบเองโดยที่เฮาบ่ต้องบังคับ แล้วต่อไปเฮาสิได้ฝากงานฝากหน้าที่ให้เขารับผิดชอบต่อจากเฮาไป ตอนนี้เฮาหนัก ก็บ่เป็นหยัง แต่ว่าถ้าเฮาปลูกฝังไว้ สิ่งที่เฮาว่าจะหนักมันจะเบา ครับ คืออย่างที่เฮามาจัดรายการที่มาชี้แจงมาเว้าสู่ฟังนี่ ก็เพื่อว่าอยากให้พ่อแม่มีความรู้ด้านนี้ ครับ ลูกบ่ฟังบ่เป็นหยัง แต่พ่อแม่ไปเล่าให้ลูกฟังต่ออีกต่อหนึ่ง ครับ อันนี้เรื่องวันมาฆะ ครับ มีสายมาอาจารย์ ครับ พระครู สงสัยอยากมา อยากถาม ครับ สายแรกในมื้อนี้ เจริญพร ขอกราบนมัสการท่านพระครูทั้งสอง เจริญพร ตั้งแต่กี้คุณครูเพิ่นบอกตัวกันเนาะ ว่าจังได๋ เพิ่นสอนไปอยู่โรงเรียน มาฆะ มาฆะบูชา รู้กันว่าวันเพ็ญเดือน 3 นั่น คนไทยน้ำใจงาม วันเพ็ญเดือน 3 มาทำบุญกัน จบแล้วบ่ ลงพระสันนิบาต วันประหลาดน่าอัศจรรย์ พระอรหันต์มาชุมนุมกันตั้ง 1,250 องค์ ตั้งแต่กี้เขาน้อยจื่อได้ พระเจ้าเขาลง นั่น โอ้ แต่งเป็นกลอนให้ได้จำเลย อันยายไปทบทวนมื้อใดเว้าได้คล่องมาเว้าออกอากาศให้พี่น้องฟัง ให้ลูกหลานฟังแหน่ ก่อนสิฮอดวันมาฆะ ก็ได้หั่นแหละเนาะ ข้าน้อยของจื่อมาตั้งแต่เข้าโรงเรียน ก็ได้หั่นแหละ อันเว้าถือกันเด้อยายเด้อ ไปทวนไว้แหน่มื้อแลง อันมื้อใดที่ก่อนสิฮอดมื้อวันสำคัญอีหลีนี่ ได้จังว่ามื้อใดยายโทรมาจังหวะจังซี่ล่ะ พอดีโลดนี่ ก็สิจำบ่ได้บ่ ผู้ใดก็ดีแต่เข้าโรงเรียนครูก็พาเว้าเอง อ้าว มันต้องซอยกันกระตุ้นนะยาย เอาจังซี่ วันที่ 8 สิฮอดนี่ วันที่ 8 สิฮอดนี่ วันเสาร์พอดียาย เสาร์หน้า ยายไปซ้อมมา เอาม่วนๆ โลด เดี๋ยวก็ได้เบิดทุกคนพี่น้อง อันเพิ่นให้สวดเป็นบทสารพันบ่ หรือเป็นเพลงยาย เป็นเพลงนั่นแหละ แต่เข้าอยู่โรงเรียน โอ้ มาฆบูชาโลด ได้เว้าเบิดทุกคน เรารู้กันว่า เรารู้กันว่าวันเพ็ญเดือน 3 นั่น คนไทยน้ำใจงาม วันเพ็ญเดือน 3 มาทำบุญกัน จตุรงคสันนิบาต วันประหลาดน่าอัศจรรย์ พระอรหันต์มาชุมนุมกันตั้ง 1,250 องค์ ก็จื่อได้ซะเนาะข้าน้อย โอ้ บ่มีผู้ตบมือให้บ่เนาะ ถือว่าครูฉลาดในการถ่ายทอด เลย โอ้ย ขอกราบนมัสการข้าน้อย สาธุ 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 เอาจังได๋ก็ฝากคุณยายไปซ้อมเพลงไว้เด้อ เอาวันเสาร์ที่ 8 ประกวดร้องเพลง ผู้ใดร้องเพลงนี้ได้ อาจารย์พระครูสิมีแนวความคิดจังได๋ครับ มีรางวัล นั่น นั่น รางวัลสิเป็นหยังงั้น อำไว้ก่อน อ้าว บอกก็ได้ ผมมีวิทยุละเครื่องหนึ่ง ครับ อ้าว ของอาจารย์พระครูศรีสิเป็นหยัง อำไว้ซะก่อน อำไว้ซะก่อน แต่ของผมมีวิทยุหนึ่งเครื่อง ครับ แต่ว่าผู้ใดจังหวะม่วน สำเนียงดี เสียงชัดเจนเนาะครับ ครับ ให้โลดเลยแม่นบ่ ครับ แต่ว่ามีอายุ 65 ปีขึ้นไปร้องเพลงนี้ได้ รับไปเลยหนึ่งเครื่อง บุ้ย สาธุ โอ้ คือเป็นตาหมานแท้บาด โอ้ อ้าว สายที่สอง เจริญพร สงสัย สิมาเล่าอีกก่อนหนึ่ง ฮัลโหล ฮัลโหล ดอนพระรัตนตรัย เจริญพร พระครูทั้งสอง เจริญพร ไอ้พระครูอันแนะนำผู้บริจาคเงิน พ่อหนูแม่วิไล หามานิดนั่น 300 เด้อครับ พ่อหยังเกาะ พ่อหนูแม่วิไล หามานิดซาดา 300 กันนะ พระครูอ่าน 30 บาทนะ โอ้ เดี๋ยวให้หาเบิ่งก่อน เพราะว่าบางทีก็เว้าผิด แต่เขาเขียนบ่ผิดดอก เออ บ่เป็นหยังดอก คนน้อย คนน้อยเดินทางไปแล้ว คนน้อยก็บ่ เดี๋ยวให้เบิ่ง สาธุ ให้เบิ่งชื่อก่อน ให้เบิ่งชื่อ เพราะว่าชื่ออยู่ในมืออยู่ตอนนี้ พ่อหยังเกาะ พ่อหนูแม่วิไล พ่อหนูแม่วิไล นามสกุลชาดา โดย อันอยู่ตอนต้นๆ อยู่บ่ อ่านตอนต้นๆ อยู่บ่ บ่ กลางๆ ขนาด กลางๆ ต่อกับนายพ่อสวลิตนะ แถวนั้นล่ะ โอ้ แถวนี้ละติ โดย ใกล้ๆ กับพ่อชวลิต บัดสิหาคือหายากแท้ล่ะ ก็บ่เป็นหยังก็ได้ บ่แจ้งให้ เออ สาธุ สาธุ กราบนมัสการ ขออนุโมทนาบุญนำ บางทีก็ตาลายเว้าผิด อันนี้สำคัญ อันเว้าผิดนี่ อ๋อ คือส่งใกล้สิหาเห็นบาดนี่ โอ้ ใส่น้อ ก็ในส่วนหนึ่งที่เฮาเอาเรื่องนี้มาเว้าก็เพื่อหวังจะให้ซึมซับ เว้ามื้อเล็กมื้อน้อย ต่างคนต่างเอาใจใส่ บ่แม่นว่าให้แต่ทั้งอาตมาทั้งสองเอาใจใส่ ส่วนหนึ่งที่แฟนรายการที่ฟังอยู่ ณ ปัจจุบันนี้ ให้เว้าดุๆ ลองถามลูกถามหลานเบิ่งว่าเป็นจั่งใด วันมาฆะ ลูกรู้จักบ่ มันเป็นวันอิหยัง มีความสำคัญจั่งใด พอเด็กน้อยถูกถาม มันจะเริ่มสนใจแสวงหาคำตอบ นี่แหละเป็นวิธีการที่จะให้เขาสนใจ ครับ ต่อมาเฮาก็ ถ้าเขาบ่ฮู้จัก เฮาก็เล่าให้ฟังหน่อยหนึ่ง แต่เหลือนั้นบอกเขาไปค้นคว้าเอาเอง เด็กน้อยซุมื้อมันต้องแบบนี้ บาดนี้อีกอย่างหนึ่งเด้ครับ อาจารย์พระครู อย่างวันวาเลนไทน์นี่เป็นหยังเขาคือฮิต อ้าว เพราะเขามีการรณรงค์ แม่น แบบกัดบ่วาง บอกภาษาจั่งซี้ซะ บอกภาษาบ้านนอกว่ากัดบ่วาง คือติดตามตลอด ครับ สอง เอาสินค้าหรือว่าเอาธุรกิจการค้ามาออกหน้า เป็นตัวจูง บางเทื่อก็พิมพ์ข้อความใส่เสื้อ พิมพ์ข้อความใส่ป้ายโฆษณา ที่แน่ๆ ก็คือว่า เดี๋ยวนี้เขาสั่งให้ครูต้องสั่งให้นักเรียนเขียนบทความเรื่องวันวาเลนไทน์ พุ้นนะ เป็นภาษาอังกฤษ เพื่อฝึกภาษาอังกฤษให้นักเรียนมีความทักษะในการเขียนและการอ่าน บอกว่าเอาภาษาอังกฤษมาหล่อ แต่ที่ไหนได้ตั้งใจโฆษณาวันวาเลนไทน์ ถูกต้อง เอา สมมุติว่าวันมาฆะของเฮานี่ สี่ความสำคัญนี่ ครูก็สั่งให้นักเรียนไปเขียนเป็นภาษาอังกฤษมาติล่ะ แล้วก็ใครแต่งกลอนเรื่องวันมาฆะได้ไพเราะมารับรางวัล ถูกต้อง แล้วก็เหตุเกิดขึ้นอยู่ไส เขียนเป็นภาษาอังกฤษ หัดเว้าอังกฤษ ถ่ายทอดให้ฝรั่งฟังให้มันรู้เรื่องติละบาดนี่ ครับ เป็นหยังจั่งบ่เอาบาดนี่ เออ เป็นหยังต้องวันวาเลนไทน์เท่านั้นจั่งเขียนบทความ ซั่นเด้ครับ ครับ อันนี้คันพูดถึงสิแย่งว่า เจริญพร อ้าว คือกันกับเฮาจัดกิจกรรมสวดมนต์ข้ามปีเคาน์ดาวน์ในวันปีใหม่ ตอนแรกเพิ่นก็เคาน์ดาวน์ เคาน์ดาวน์ บ่มีความหมาย แต่ว่าหันเฮอ ครับ แต่พอทางเฮาได้รณรงค์ แต่ละวัดได้ชักชวน สุดท้ายตอนนี้มาอยู่ในระดับท็อปดาว ทุกอย่างถ้าหากว่าคนเฮาซอยกันเว้าหลายๆ มันก็เป็นพลัง อันนี้เฮาบ่หยิบบ่ยกมาเว้าเลย คันว่าครูในโรงเรียนก็บ่เว้าถึง บ่ปรารภถึง มันก็เงียบแม่นบ่ล่ะ สอง สถานีวิทยุโทรทัศน์ก็บ่เว้าถึง ครับ มันก็เงียบติล่ะบาดนี้ สุดท้ายทุกอย่าง ก็หายไปตาม ครับ ธรรมชาติ ครับ อ่ะ สายต่อมา เจริญพร ค่ะ กราบนมัสการเจ้าค่ะอาจารย์ เจริญพร รายงานเจ้าค่ะ ฟังประจำเจ้าค่ะ สาธุ จากไสเกาะ จากปทุมราช หนองคาเจ้าค่ะ อ๋อ บ้านหนองคา ปทุมราชเนาะ กราบนมัสการ สาธุ สาธุ อนุโมทนาบุญนำที่แจ้งผลการรับฟังมาให้ได้รับทราบ ก็ดี ก็ฝากนำเด้อล่ะ จั่งใดก็ได้ ไปเล่าสู่ลูกสู่หลานฟังนำ คันพูดถึงว่าโรงเรียนนะ พูดถึงคุณครู ท่านใดที่ยังฟังรายการนี้อยู่ ก็ต้องขออภัยนะ โอ้ย มันเป็นตาซังแท้น้อ ว่าโจมตีแต่ครูแท้น้อ ปฏิว่า อันนี้พูดถึง บ่ได้เบิดทั้งเบิด ครับ แต่ถ้าโรงเรียนท่านใดสนใจเพลงพวกนี้ มาสถานีเดี๋ยวจัดให้ ครับ มีแผ่นแจก คันสิพูดถึงว่าสิซอยกันเอาไปสอนลูกหลาน เจริญพร ครับ ขอนมัสการท่านพระครูทั้งสามข้าน้อย เจริญพร ผมพูดจากหนองผักแวนครับ หนองผักแวน ครับ กับผมจะได้ฟังท่านพระครูเว้า พูดจามาตลอดเวลาครับ ว่าหมายความว่าท่านพระครูศรี ท่านครูปริยัตินะครับ ผมขอพูดว่าคนไทยนี่มันกำลังบ้า มันเป็นบ้าเวลานี้ ภาษาไทยเฮายังบ่ทันชัดเจน อันนี้ก็มีแต่ภาษาอังกฤษครับ เป็นหยังจะมาอนุรักษ์ภาษาไทยเฮาตั้งแต่พอแต่กับสมัยพระคุณรามคำแหงมหาราช เอาภาษาเขามาเว้าเฮ็ดหยังครับ ประเทศอินเดียเขาบ่ได้สนใจ เขาแต่งโต เขาก็แต่งโตของเขา แม่น ซาอุเขาก็เป็นของเขา พม่าเขาก็เป็นของเขา ไทยเฮานี่ผมว่ามันกำลังบ้า กรุงเทพฯ มันสิวิกฤต มันสิสุดเดียวครับ มันจมทะเลแล้ว มันลำบาก มันกำลังบ้าบ่พอ หรือว่าบ้ามานาน มันบ้า กำลังสิบ้าครับ มันบ้านำพวกตะวันตก เป็นหยังจะบ่อนุรักษ์ลูกหลาน ว่าลูกหลานต้องเฮ็ดจังซี่เด้อ เคารพพ่อแม่ แต่งโตจังซี่ นุ่งชุดแบบไทยเฮา เอกลักษณ์ของเฮา บ่เอาเลย โอ้ เอกลักษณ์บ่เอา ไปเอาของผู้อื่นมาใส่ครับ ผมเครียดเลยอันนี้ครับ ผมเครียด ผมอยู่เถียงนาครับ ผมเป็นคนทำการเกษตรอยู่หนองผักแวน โอ้ ดี ดี คือว่า ดี เลิศศรีแลครับ ผมเนี่ยเลิศศรีแล หนองผักแว่น โอ้ โอ้ สาธุ แดนสาวงามถิ่นสยาม นามเมืองเลือก นี่ เมืองโพธิ์ชัย เป็นหยังคนไทยเฮามันจังบ้าถึงขนาดนี้ บ่เคารพสิทธิตัวเอง บ่ฮักเจ้าของ ไปฮักผู้อื่น ผมว่าสิผิดหรือถูก ผมก็ขอเว้าไปครับ ผมขอเข้าข้างท่านพระครูครับ ที่นี่ผมฟัง ได้หมู่แล้วเฮา ผมดีใจเหลือเกินที่ท่าน ขอบใจเด้อพ่อใหญ่ที่มีมาเป็นหมู่ ภาษาไทยยังเว้าบ่ทันเป็น ไปดันอังกฤษแล้ว อันนั้นก็อังกฤษ เขียนก็มีแต่อังกฤษ ทั้งที่เป็นเขียนว่าประเทศไทย บางกอกเป็นหยังคือบ่เขียนว่ากรุงเทพฯ บางกอกบ่ต้องเขียนเลย เขียนว่ากรุงเทพฯ รวมมันจะฮู้ ฮู้ย้ายหนีแม่มันสิพวกอันฝรั่งน่ะ พวกบ้าๆบอๆน่ะ มันสิมาใส่ประเทศเฮา เว้ย ประเทศไทยเฮานี่ อีกว่า 2 ปีครับ ผมวิเคราะห์แล้วว่าจมเลย จมสิจมทะเลเลยครับ ทีนี้ก็จมแล้ว จมว่าทั้งภาคเสียสิจมอีกแล้ว ครับ ผมบ่เข้าข้างไผ ผมเครียดแต่ว่าบ่ฮักภาษาไทย เป็นหยังจังบ่ฮักภาษาไทย ศาสนาไทยเฮา ศาสนาพุทธ บางคนผมนี่ฟังซุมื้อ ซุมื้อครับ ผมแพง ผมฮักศาสนาพุทธของผม ซุมื้อผมจุดธูปจุดเทียน กราบพระพุทธ พระศรีรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ หายาก หายาก สาธุ ผมไปกรุงเทพฯแล้ว เว้าแต่ปากครับ เขาเคารพ แต่ใจมันบ่ว่าเด้ครับ มันบ่ว่านำเลย เขาบ่ว่านำศาสนาพุทธเฮาดอก เอิ้นว่าปากว่าตาขยิบว่าซั่นแหม โดยขนม สาธุ ผมก็มีเท่านี้แหละครับ เจริญพร เจริญพร สาธุ สาธุ ได้หมู่แล้ว ได้หมู่แล้ว อยากให้มี จังซี่ จังซี่ แล้วก็แสดงโตเข้ามาให้ได้มีส่วนร่วมสิหลายๆ ลูกหลานพระ ลูกพระหลานก็สิได้มีกำลังใจในการทำงาน ลูกหลานเยาวชนก็ฟังไว้ นี่คือพ่อใหญ่ อันนี้เพิ่นเอิ้นว่า ผู้เฒ่าบ่แม่นว่าผู้เฒ่าซื่อๆ มีหัวใจ ผู้เฒ่ามีหัวใจ มีภูมิความรู้ มีภูมิธรรม ครับ อย่างขี้ร้าย แสดงสปิริต ฮักชาติ ฮักศาสนา ฮักพระมหากษัตริย์ เขาเรียกว่า เป็นคนที่เป็นตัวของตัวเอง เออ ครับ บ่ได้แล่นนำไผ ครับ อ้าว สายต่อมา เจริญพร ฮัลโหล กราบนมัสการค่ะหน่อย เจริญพร เจริญพรจ้ะ ผู้ข้าก็ฟังบ่ทันคือกัน จังว่าพ่อลุงเพิ่นโทรไป เออ ผู้ข้าฟังปู่เสริมอยู่ ห่าเหลียวเบิ่งนาฬิกา โอ้ย เราบ่ได้อันนี้ซ้ำ เออ อันเพิ่นเป็นพ่อลุง เป็นอ้ายพ่อจังหน่อยเฮียนนี่ล่ะ โอ้ เพิ่นว่า ติ เพิ่นว่าเพิ่นบริจาคอัน 300 เป็น 30 บาทนะ เขาหน่อย อันแม่เปิดบัญชีเบิ่งแล้ว อันเขาเขียนถืกอยู่ อาตมาเว้าผิด บ่เป็นหยังเนาะเขานะ เออ อันเงินบาทออมบุญผู้ข้าก็จังได้หลายปานใด เบิ่งล่ะบ่เขานะ ยังบ่ทันได้เปิดบัญชีอยู่ยาย โดยเขานะ เออ บ่เป็นหยัง เอา ค่ะนะ อันของแม่หยังเกาะ แม่น้องคิดพาดากับแม่สอนพาดาจ้ะ โอ้ ห่วย ว่าแม่นอ่านน่ะเด้ อ่านตอนเที่ยงวันอีหยังเนี่ย รายการบอกข่าวชาวพุทธ แต่ว่าหากจื่อบ่ได้ว่าได้จักบาท เดี๋ยวมื้ออื่นสิอ่านให้ฟังเด้อยายเด้อ โดยคนนั้น สาธุ จังว่าได้ซ้ำใดก็บ่ว่ากันเนาะ เฮ็ดจังใดซ้ำ บ่เป็นหยัง บ่เป็นหยัง อนุโมทนา ศรัทธา เออ โดยเขาหน่อย บาทหนึ่ง 2 บาทก็เป็นเงินขาดบ่ได้ สลึงหนึ่งก็ขาดบ่ได้ ขาดแล้วก็เบิด บ่พอบาท บ่พอร้อย บ่พอพัน เจริญพร ฮัลโหล กราบนมัสการเลยค่ะ สาธุ ผู้ข้าอยากถามว่าเวลาสวดมนต์นี่ วันพระผู้ข้าจุดเทียนจุดธูปอยู่ค่ะ แต่ว่าวันธรรมดาผู้ข้าบ่ได้จุดนี่ สวดได้อยู่แม่นบ่เจ้า ได้ จังใดก็ได้ ขอให้ เวลาสวดเฮาก็ตั้งใจ ถ้าเฮาตั้งใจสวดดีๆ นี่ หนึ่ง สมาธิก็เกิด ความสงบทั้งในจิตในใจก็เกิด อานิสงส์ก็เกิด เจ้าค่ะ อันนี้ผู้ข้าก็ฟังหลวงพ่อพระครูเว้าอยู่ทุกมื้อเนาะค่ะ จากบ้านพองนะจ๊ะ มื้อนั้นไปฟังสวดอภิธรรมหลวงพ่อเพิ่นอยู่ อ๋อ ก็ได้ถวายปัจจัยที่ตามรายนามล่ะจ้ะ 420 บาท 40 บาทนี่แหละ แต่ว่าผู้ข้ามื้อนั้นผู้ข้าบ่ได้ถวายหลวงพ่อ อัน ข้าจะคุยดีใจหลาย เออ ก็ได้เอาให้อันผู้บ่าวน้อยเพิ่นอยู่หั่นน่ะนะเจ้าค่ะ มาฮอดบ้านผู้ข้าแล้วว่า โอ้ย หมู่เพิ่นว่าถวายอยู่บ่ คือบ่ได้ยินชื่อ หมู่เพิ่นว่า ผู้ข้าว่า อุ๊ย บ่ได้ถวาย ดีข้าจะคุย บ้านก็ลงมาทำวัดนำเพิ่นโลด ได้ทำบุญบริจาคเป็นส่วนร่วมอะ ดีแล้ว จ้า ผู้ข้าก็เว้าให้เพิ่นฟัง แต่ว่าบางหันได้ยินรายชื่อท่านพระครูอ่านอยู่ ผู้ข้าก็ดีใจดอก เพราะว่าผู้ข้าได้ทำแล้ว เออ ผู้ข้าก็บ่ได้คิดว่ามีชื่อหรือบ่มีชื่อ แต่ว่าผู้ข้าเฮ็ดไปแล้วคือสิได้บุญอยู่ผู้ข้า อ้าว ได้ เฮาตั้งใจแล้ว เออ เอา อนุโมทนาบุญนำเด้อ อันแต่ว่าคืนดีอยู่เนาะค่ะมื้อนี้ แม่นบ่ แม่ออกอยู่บ้านใด อยู่บ้านพอกจ้ะ แม่นครทัศบุตรนั่นจ้ะ อ๋อ เออ เอา อนุโมทนาบุญ เดี๋ยวรับสายต่อไปก่อน จ้ะ กราบนมัสการ สาธุ สาธุ เจริญพร กราบนมัสการอาจารย์ ย่อ จ้า เจริญพรคุณยาย คันสิบ่เว้าก็อยากเว้า มา คันวิทยุคันเปิดฟังมันเป็นหยัง เป็นเทศน์เป็นหยัง โอ้ย หมู่เจ้าไปวัดได้หยังนี่ เขาว่า มันบ่กล้าเว้านำเขา อายเขาซ้ำ แม่ใหญ่ก็บอกใหม่ติ เดี๋ยวบอกเขาใหม่ คือวิธีแก้นะ โสเขาว่าฟังแล้วมันได้อิหยัง แม่ใหญ่ก็บอกว่า ได้หลายกว่าสูเลาะเล่นก็แล้วกัน หนึ่ง ได้ยิน ฮู้จักว่าเจ้าของหูบ่หนวก ว่าซั่น สอง บ่กล้าตอบ ได้ปัญญาว่าสิ แข่งกันบ่ มาถามตอบกันบ่ ลองท่าเบิ่ง คันมันแพ้เฮาก็บอกเอหน้าโลด บ่อยากเว้านำเขา จังว่าบ่กล้า เออ แม่ใหญ่ต้องหัดตอบลูก ตอบหลาน คันตอบได้ชนะใจเขาก็ โอ้ย โอ้ แม่ใหญ่นี่บ่ธรรมดา สิเหงาเอารางวัลอยู่ โอ้ย เพื่อมันได้ ต้องได้แหม เอาแบบให้รางวัลเนาะ เออ เอาจังซั่น โอ้ คันเว้านำไผ โอ้ย เจ้าไปวัดก็บ่เห็นได้หยังเขา คำว่าได้นี่บ่ได้หมายถึงว่าสิเอาเกวียนแก่มา เอารถ 10 ล้อแก่มา แนวได้นี่ กราบนมัสการค่ะ ไปวัด ไปวัดจิตวัดใจ ภาษาคนกับภาษาธรรม ฟังมันคัก ๆ อันหนึ่งก็บอกว่า เจ้าบ่เห็น เพราะว่าข้อยได้ของพิเศษ เพราะคนบ่มีปัญญาบ่เห็นเด้ครับ บ่เห็น ของพิเศษแนวใด ถ้าเขาถามว่าพิเศษก็แล้วกัน ถ้าอยากเห็นมานำข่อย ใส่สูตรหล่อ มีแต่ ไป มีแต่คนมีปัญญาเท่านั้นจังสิเห็น แม่น เจ้าตาขี้ร้าย ตาบ่แม่นระดับห้าง เจริญพร ครับ ขอนมัสการให้พระครูทั้งสองครับ เจริญพร แล้วผมไปทายกวัด วัดพุทธชัยมงคลป่าห้วยม่วงนะครับ บ้าน สาธุ บ้านม่วง บ้านป่าห้วยม่วง บ้านป่าห้วยม่วง อำเภอ อำเภอโพธิ์ชัยครับ อ๋อ ฟังติดตามให้พระอาจารย์ทั้งสองบอกมาตลอดครับ เจริญพร ผมมันอยากได้แผ่นธรรมะนะครับ โอ้ ยามวันศีลวันพระนะครับ อยากขอนำพระอาจารย์นะครับ เรื่องธรรมะเรื่องหยังล่ะ ของไผล่ะเทศน์ เป็นเพลงธรรมะก็ได้ หรือว่าสิเป็นแผ่นธรรมะก็ได้ครับ เพราะว่า อ๋อ ทุกมื้อนี้ ถ้าผมลงวัดแล้ว ถ้าว่ามีแผ่นธรรมะมีหยังเปิดปลุกไอ้วันพระนะครับ คนมันจะค่อยๆเข้าใจ อ้าว ขอชื่อที่อยู่ พ่อพล บ้านป่าห้วยม่วงครับ พ่อพล ครับ นามสกุล นามสกุล พ่อพล บ้านป่าห้วยม่วง นามสกุลเฉวียงวงศ์ครับ เฉวียงวงศ์ ครับ บ้านเลขที่ 60 หมู่ หมู่ 1 1 บ้าน บ้านป่าห้วยม่วง ป่าห้วยม่วง ครับ ปากห้วยม่วงนะครับ ปากห้วยม่วง ครับ ตำบล ตำบลเหล่างาม เหล่างาม โอ้ เหล่างาม อำเภอโพธิ์ชัย ครับ เอาเป็นธรรมบรรยายเนาะ ครับ แล้วจะได้ ถ้าเป็นไปได้ก็จะได้เพลงธรรมะวันไหนนี้นะครับ วันมาฆะสิมาฮอดไวๆ นะครับ มันสิทันการบ่ล่ะ คือจ่อแท้ จังหวะที่ครับ ไปรษณีย์อาจสิช้าเด้ คันเจ้าบ่ขี่รถไปเอา ครับ เดี๋ยวผมสิลองโทรติดต่อลูกสาวผม เพราะลูกสาวอยู่ไอ้นาเจริญนะครับ เพราะว่าคันส่งไปรษณีย์นี่ โอ้ย มื้ออื่นนี่วันที่ 3 เนาะ โอ้ย วันศุกร์สิฮอดบ่ล่ะ วันศุกร์นี่ จังหวะที่ครับ เออ บ่ทันการ มันได้ฟังหน่อยโพด แต่ว่าได้ยินได้ยายว่าคนลงวัดเบิ่งหนึ่งเพิ่นบอกว่าได้หยัง ว่าคนลงวัดนี่ได้หลายครับ พระอาจารย์ ลองเว้าให้ฟังจักหน่อยดู ได้หลายครับ เพราะว่าหนึ่ง เฮาที่เคยที่ทำตัวบ่ดีนี่ ถ้าเฮาฟังธรรมะของพระพุทธองค์ มันจะซาบซึ้งนะครับ ที่เฮาเคยเฮ็ดบ่ดีบ่งามมานี่ มันจะคิดย้อนอดีตนี่เสียใจแฮงครับอาจารย์ โอ้ ครับ บางครั้งบางคราวเฮาคิดว่าเฮาเกิดมาเฮาสิไปไส เฮาบ่ฮู้ พอมาฟังธรรมะของพระพุทธองค์แล้วเฮาสิซาบซึ้งและสิฮู้นะครับ ครับ แต่ว่าคนลงวัดส่วนใหญ่คือยายว่าสิได้หยังอะ ต้องบอกเขาว่าต้องมาศึกษาเอง ค่อยๆเข้ามานะครับ วันว่าสิว่า เอ้ย เข้ามาแล้วบ่ได้หยัง ไปตอบลูกตอบหลานบ่ได้ แต่ว่าเข้ามาแล้วมันได้หลายนะครับ ได้หลาย เอา คันจั่งใดเดี๋ยวสิเตรียมแผ่นธรรมมาให้เด้อ คันเป็นไปได้ก็ไปเอาเองนี่ มันสิได้มาเปิดฟังทันใจ ครับ เดี๋ยวสิเตรียมไว้ให้เด้อ มื้ออื่นเด้อ ครับ ครับ เออ คันเป็นไปได้ก็มื้อฮือหรือมื้อใดว่างก็แวบไปเอาก็ได้ ครับ เออ เจริญพร ครับ ม่วน พระอาจารย์พระครูศรีม่วนซั่นเด้ครับ เอ้า ขอเป็นสายสุดท้ายเด้อบัดนี้เด้อ เจริญพร ครับ อาจารย์เกษม แล้วก็อาจารย์พระครูทั้งสอง อาจารย์พระครูศรีนะครับ คือผมปู่นรงค์ วัดหินด่านกลางขะน้อย วัดหินด่านกลาง ครับ หลวงปู่ครับ กราบนมัสการครับ ผมไปเยี่ยมอาจารย์พระครูศรีกันมื้อนี้ สังฆทาน อ๋อ ครับผม ครับผม ขอบคุณหลายๆ ปู่ ครับ โนนเตาถ่าน มื้อนี้บ่ ครับ โอ้ เป็นได้มีญาติโยมไปนำหลายบ่ บางตาเนี่ยอยู่ครับ มื้อนี้ อ๋อ วันใดเขาเจ้าเลือกตั้งเนาะ ครับ เขาเจ้าไปอันมันปากแซง พื้นตาบ่ค่อยขึ้นปานใด ผมก็ไปแต่ก็บ่ออก บ่ไม่ออกสิไปปากแซงก็บ่ได้ไป แล้วก็ไปเลือกตั้งกันหลายนะ ก็เลยพากันพอออกไปสามสี่คนครับ เดี๋ยวไปฉันเพลนำท่านพระครูศรีเพิ่น ครับ ครับ ขอบคุณปู่ ไปนมัสการเพิ่น แล้วก็ไปคุยให้เพิ่นฟังหน่อยหนึ่ง ครับ แต่ไปต่อยอดนำเพิ่นน่ะ หลายเติบอยู่เนาะ ครับ สิสูงเติบอยู่เนาะ วัดพระครูศรีก็ดูเหมือนว่าคณะกรรมการเพิ่นได้เท่าใด 4-5,000 บ่ จังว่า ครับ น้อย ครับ ครับ มื้อนี้บางครับ ครับ บ่เป็นหยังครับ ดีแล้ว ดีแล้ว ตำบลเจียดกับตำบลหัวนาบ่ขะน้อย ตำบลหัวนาครับ ครับ ก็มันวันเลือกตั้งเนาะ และอาจารย์ครับ อาจารย์พระครูเกษม แล้วก็อาจารย์พระครูศรี ผมก็อยากได้คือกันเด้ครับ แผ่นเสียง คือแผ่นเสียงอันธรรมบรรยายที่ไขข้อข้องใจของอาจารย์ยุพานะ ผมก็สนใจอยู่ครับ อาจารย์มหา ปู่จังมาแวะเอาเด้อ มันจังสิได้หลาย ไปแวะเอา ไปแวะเอา ครับ ครับ ได้เลย ได้เลย นี่เลยบ่ครับ ฮะ จะเอาที่สถานีเลยบ่ครับ มาที่สถานีจัง ไปหม่องอื่นรับรองบ่มีไผให้ก็แล้วกัน ครับ แต่เดี๋ยวผมมีโอกาสผมสิไปเอาเนาะครับเนาะ ครับ ได้ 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 ยินดีต้อนรับครับ ครับผม ครับ ครับ แค่นี้ครับ ครับ อ้าว เรื่องธรรมะนี่บ่ขี้ถี่ สถานีวิทยุเฮานี่ เพื่อให้อยู่แล้ว อาจารย์พระครู ครับ เพราะฉะนั้นหลวงปู่หรือว่าพระอาจารย์วัดต่างๆ หรือว่าครูบาอาจารย์ที่อยากได้ประเภทสื่อการสอนนักเรียน คันผู้มีอินเทอร์เน็ตนะ ในโรงเรียนต่างๆ นี่ เข้ายูทูบเสิร์ชหาเลย เขียนชื่อพระครูเกษมพิษโสภณเข้าไปโลด ครับ มีเพลงธรรมะก็โหลดเอาได้เลย บ่มีคำว่าสงวนลิขสิทธิ์ บ่มีแน่นอน เพราะว่าสถานีเฮา เรื่องจังซี่นี่ เฮาบ่บ้าสงวนลิขสิทธิ์ ครับ อ่ะ นิมนต์อาจารย์ม่วนท้ายครับ ก็ฝากไว้ว่าในวันมาฆะยังบ่ทันจบ จะได้เว้าในมื้อต่อไป สิ่งหนึ่งที่ฝากไว้ก็คือว่าเฮาทั้งหลายอยากให้คำสอนหรือว่าวันสำคัญในทางพุทธศาสนาได้ปรากฏในสาธารณชน หรือว่าในยุคสมัยปัจจุบัน ควรจะประกาศ ควรจะบอกเล่า หรือว่าเล่าขยายผลกันไป ทั้งวิทยุ ทั้งทีวี ตลอดถึงการพูดจากันให้รู้เรื่อง ในฐานะเฮาเป็นชาวพุทธต้องรู้เรื่องนี้ เพื่อจะได้ให้มีความก้าวหน้าในการประชาสัมพันธ์ความดีครับผม ครับ ขอบคุณพระอาจารย์พระครูศรีสุตาลังการที่ได้ตอบปัญหาหลายประเด็นให้ท่านผู้ฟังทั้งหลายได้รับความกระจ่าง สำหรับมื้อนี้รายการภาษาคนภาษาธรรมนำชีวิต เวลาเฮาเบิดลงพอดีพองาม เลยเวลามา 10 นาที ก็คิดว่าสมควรแก่เวลา อาตมาภาพทั้งสอง ขออ้างอิงเอาคุณพระศรีรัตนตรัย บุญใดกุศลใดที่ไทเฮาทั้งหลายได้ร่วมกันบำเพ็ญบุญญาบารมีมา ขอให้ท่านผู้ฟังทุกท่าน ได้เป็นผู้ที่มีศีลดี มีสมาธิดี มีปัญญาดี ทุกขณะจิต ทุกขณะอารมณ์ ดับทุกข์ได้ แก้ไขปัญหาได้ง่ายๆ ในที่ทุกสถาน ในการทุกเมื่อเทอญ ขอเจริญพร